บ่คิดบ่ฝันว่าน้องธิดาลาวนั้นจะทำแบบนี้กับแม่ฮันนี่ สมแล้วล่ะที่ยกยอขึ้นมาเป็นบรมครู ไปไสก็เอาไปนำ กินหยังก็ให้กินนำกัน ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ ช่วงค่อยค่ำยามแลง จบคลิปนี้เจบ่าวลาวก็จะลงเข้าไปหดสวนผักสวนผัก เกือเป็ดเกือไก่ ไปเบิ่งซอกเบิ่งสวน ที่แม่เฒ่าหรือว่าแม่ยายของข้อยมาถากถางเอาไว้ เอาไว้เตรียมปลูกผักปลูกหมี่ เดี๋ยวข้อยจบคลิปนี้แล้วข้อยก็จะไปเบิ่งบริเวณรอบบ้านท่านผู้ชม ค่อยค่ำยามแลงแบบนี้ก็คิดฮอดคิดถึง FC แฟนคลับเช่นเก่าเช่นเคย บางคนก็กำลังเลิกจากเวียกจากงาน บางคนก็กำลังจะไปเวียกไปงานเนาะ ชีวิตของคนเฮาต้นทุนมันแตกต่างกัน บางคนเลิกเวียก บางคนกำลังจะเข้าเวียก ก็ให้ทุกคนอดทนสู้ไปนำกัน ยามใดจะให้มันมีเงินมีคำมาซื้ออยู่ซื้อกินให้มันรอดๆ ไปวันๆ ก็แล้วกัน มา บาดนี้ มาเว้าเรื่องราวหัวข้อหลักของพวกเฮาเกี่ยวกับน้องธิดาลาวกับแม่ฮันนี่ศรีอีสาน ซึ่งหลายคนก็บอกว่าน้องมีความเกี่ยวพัน มีความผูกพันกับแม่ฮันนี่ จนเฮ็ดให้สองคนนี้มาได้ เขาเอิ้นว่าหยังก็ ทำเพลงร่วมกันก็ว่าแม่นนะ ถึงว่าแม่ฮันนี่บ่อยู่แล้ว แต่ว่าแม่ฮันนี่ก็มีส่วนช่วยให้กับน้องธิดาลาวได้เพลงตัวนี้มา ได้สืบสานตำนานเพลง เขาเอิ้นว่าอมตะของแม่ฮันนี่ศรีอีสาน โอ้ หลายเพลงก็เป็นสิบเพลงพุ้นละ แล้วเฮาก็เห็นแล้วภาพบรรยากาศอยู่ในห้องอัดมื้อวานนี้ มื้อวานมื้อก่อนนี่เกิดปัญหาหลายสิ่งหลายอย่าง หลังจากนั้นก็เรียกร้อง เอ่ยหา พูดถึงแม่ฮันนี่ศรีอีสานปุ๊บ อาการหายปานปิดทิ้ง เสียงมาเต็ม เสียงมาเกินคาด จนเฮ็ดให้คนคุมห้องอัดห้องบันทึกเสียงงึดว่าเสียงน้องธิดาลาวเฮ็ดได้จั่งใด ก็ให้เกิดเป็นที่มาให้น้องธิดาลาวยกขันห้ายอขึ้นเหนือหัว บูชากราบไหว้ เอารูปแม่ฮันนี่เข้าไปห้องอัดนำ เข้าไปเยิงใส่ต่อหน้าโลด อันนี้คือไมค์ อันนี้คือรูปแม่ฮันนี่ นี่หันมาเบิ่งน้องธิดาลาวโลด น้องธิดาลาวก็อัดเสียงไป บันทึกเสียงไป จนเฮ็ดให้จบ 2-3 มื้อ จบภายในหกเพลงของน้องธิดาลาว มันน่าเหลือเชื่อบ่ ทุกคนว่าเหลือเชื่อบ่ สำหรับเจบ่าวลาวเหลือเชื่อ ศิลปินเคยผ่านประสบการณ์มาหลายแล้ว กะยังว่าเฮ็ดแบบนี้ได้ยาก แต่ว่าโตน้องธิดาลาว มันคงจะมีสิ่งที่มองบ่เห็นนั่นแหละ ที่มาช่วย ชุกยู้ ยู้หนุนน้องธิดาลาว เฮ็ดแล้วประสบผลสำเร็จอย่างไววา หลังจากนั้นมาน้องธิดาลาวก็บ่ห่างหายจากรูปภาพของแม่ฮันนี่รูปนี้เลย ชุดผู้ไทย ชุดหม้อห้อมหม้อนิล ใส่ผ้าเบี่ยง เอามาใส่กรอบรูป ไปไสก็เอาไปนำ ไปไหว้พญานาคก็อุ้มรูปแม่ฮันนี่ไปนำ กลับไปกินข้าวกินน้ำ ไปกินชาบูก็เอาตั้งโต๊ะไว้ เอาน้ำแดงเข้ามาบูชงบูชาพร้อมกับท่อให้หลอดดูดให้พร้อม ป๊าดโธ่ โธ่ โธ่ อันนี้แหละเขาเอิ้นว่านะ ฮักไผฮักจริง นับถือไผก็นับถือจริง น้องบ่ได้นับถือลอยๆ หวังว่าจะได้เพลงเพิ่นมาแล้ว กูบ่สนใจดอก น้องธิดาลาวกับพ่อภูศรีวิไลบ่ได้คิดแบบนั้น บ่เป็นคนแบบนั้น ถึงว่าเพิ่นบ่อยู่แล้ว เหลือแต่รูปกับประวัติศาสตร์ กับมูลเชื้ออันดีงาม นั่นก็คือเพลงของเพิ่น แต่น้องธิดาลาวเคารพกราบไหว้ด้วยจิตด้วยใจบริสุทธิ์ ด้วยความบริสุทธิ์ต่อแม่ฮันนี่ เด็กน้อยคนนี้เว้าได้ เฮ็ดได้ ฮักแท้ฮักจริง โอ้ย เห็นเนี่ย เห็นแบบนี้แล้วก็ คันน้องธิดาลาวมาตอนแม่ฮันนี่ยังมีชีวิต โอ้ มันคงจะคักกว่านี้หลาย แต่ก็เอาละ ด้วยบุญวาสนาของแม่ฮันนี่ก็บ่ได้อยู่ไปแล้ว แต่ว่าก็ถิ่มคุณงามความดีเอาไว้ ให้คนทั้งสองฟากฝั่งของได้สรรเสริญได้ฟัง ได้เอามาขับฮ้อง ได้เอามาขับกล่อม ในที่สุดเนาะ คนที่จะมาสืบสานตำนานของเพลงเพิ่น เพิ่นก็น่าจะเลือกแล้ว คันเพิ่นบ่เลือก มันบ่น่าจะมีหลายสิ่งหลายอย่างที่มาเกี่ยวพันกัน มันบ่น่าจะเกิดเรื่องขนหัวลุกหลายครั้งหลายคราว อันนี้ความคิดของข้อยนะ ข้อยเชื่อแนวนี้ แต่ทุกคนจะเชื่อแนวใด ข้อยบ่ฮู้ และข้อยก็บ่ห้าม ว่าทุกคนจะมีแนวคิดที่แตกต่างจากข้อยก็สามารถคิดได้ และก็สามารถคอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ บางคนก็ โอ้ ข้อยบ่คิดคือเจ้าเด้อ ข้อยคิดแนวนี้แนวนี้ ก็สามารถคอมเมนต์มาได้ แลกเปลี่ยนบทเรียนกัน บ่มีไผผิด บ่มีไผถูก แต่ว่าสิ่งที่มองบ่เห็น เฮาก็อย่าลบหลู่ พากันยกยอมือนบเอาไว้ มันจะดีที่สุด สิ่งที่น้องธิดาลาวเฮ็ดทุกมื้อนี้ บ่แม่นว่าแถลงแต่งเป็น แต่ว่าน้องเคารพด้วยจิตด้วยใจอีหลี ถ้าบ่มีแม่ฮันนี่ มื้อนั้นเพิ่นอาจจะบันทึกเสียงเพลง อาจจะบ่ผ่าน อาจจะบ่รอด แบบง่ายดายก็เป็นไปได้ ท่านผู้ชมเนาะ รูปนี้พ่อภูศรีวิไลเป็นคนเอามาโพสต์เอง แล้วพ่อภูศรีวิไลก็เอามาเขียนแนวนี้เนาะ นี่ สิให้ทุกคนเบิ่งว่า พ่อภูศรีวิไลเอามาเขียนว่าแนวนี้ ธิดาลาวมากินชาบู ว่าซั่นเด้ ทายซิว่าใครมาด้วย ธิดาว่า ว่าซั่นเด้ ไปกับลูกทุกที่นะแม่ ว่าซั่นเด้ ลูกสิพาไปเที่ยว อุ้ย เป็นน้องธิดาลาวเรียกร้องหาเอง เอาบัดเบิ่งมื้อนั้นคือว่ามาย้านแท้ เดินทางไปห้องอัดก็คือว่าย้านแม่ฮันนี่อยู่นะ ออกจากห้องอัดเดินทางกลับมาก็คือว่าย้านเพิ่นอยู่ บัดนี้ย้านไปย้านมา บัดนี้กลายเป็นความชินความเคยไปได้ จะเป็นส่วนหนึ่งของชีวิตของน้องธิดาลาวไปแล้ว รูปของแม่ฮันนี่ตัวนี้นะ ท่านผู้ชม กะหวังว่าแม่ฮันนี่จะได้รับได้ฮู้ทุกสิ่งทุกอย่างที่น้องธิดาลาวกระทำด้วยจิตใจบริสุทธิ์ ด้วยจิตใจที่มีความเคารพนับถือต่อแม่ฮันนี่ ก็ขอให้แม่ฮันนี่ดลบันดาลให้เพลงของแม่ฮันนี่ที่เอามาขับมาฮ้อง ทำทำนองใหม่ด้วยน้องธิดาลาว ขอให้โด่งให้ดัง ปล่อยออกมาก็ขอให้ดังเปรี้ยงปัง ยอดวิวบ่หลายก็ซ่างมัน แต่ขอให้มันมีกระแส ขอให้มีคนฮู้จักน้องธิดาลาวหลายขึ้นกว่านี้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวข้อมูลข่าวสาร น้องฮัน บ่แม่น ขออภัย น้องธิดาลาวปฏิบัติต่อรูปภาพของแม่ฮันนี่นั่นเอง เอ้า คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ จบคลิปนี้แล้วเจบ่าวลาวก็จะขอไปเบิ่งคอกเป็ดคอกไก่ เบิ่งฮั้วสวนอีกครั้งหนึ่ง คันถ้ากรณีว่ามีข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาว หรือน้องอ๊ะอายฮักแพงอุ๋งอิ๋งอีกตื่ม คลิปหนึ่งเจบ่าวลาวก็จึงจะมานำเสนอให้ FC แฟนคลับได้รับได้ฮู้อีกครั้งหนึ่งก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี บ๊ายบาย